안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 어떤 코골이 치료법이 가장 효과적인가요? 라는 질문을 해주셨는데요. 우선 코골이만 있는지 아니면 수면무호흡증이 함께 있는지에 따라 치료 방법이 달라질 수 있습니다. 대부분의 경우 코골이와 무호흡이 함께 나타나기 때문에 이를 정확히 평가하기 위해 수면다원 검사가 필요합니다. 수면다원 검사는 수면 중 여러 가지 생체 신호를 측정하여 코골이의 정도와 무호흡이 얼마나 심한지 확인하는 검사입니다. 이 검사를 통해 본인의 상태를 객관적으로 평가한 후 무호흡증의 정도에 따라 적절한 치료 방법을 결정하게 됩니다. 코골이와 무호흡이 함께 있을 경우 1차 치료로 가장 효과적인 방법은 양압기 치료입니다. 양압기 치료는 기계를 통해 코로 일정한 압력의 공기를 불어넣어 기도가 좁아지는 것을 방지하고 혀가 처지는 것을 막아 무호흡과 코골이를 효과적으로 조절하는 방식입니다. 이 치료법은 수술이나 기타 치료법에 비해 효과가 확실하고 장기적으로도 안정적인 치료 효과를 유지할 수 있기 때문에 우선적으로 추천되는 치료법입니다. 본인이 양압기 치료 대상이 되는지 확인하려면 반드시 진료 및 수면다원 검사를 받아보는 것이 중요합니다. 따라서 코골이와 무호흡으로 고민하고 계시다면 가까운 수면 클리닉에서 상담과 검사를 받아보시길 권장드립니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.